자, 우리 존경하는 한부사님들, 설도 지나가고, 평상으로, 일상으로 돌아왔는데요. 야, 설 뒤끝이라 그런지, 시내도 썰렁하고, 영업도 비실비실. 그렇지만은, 또, 용감하게 살아야 안 되겠습니까, 여러분? 뭐, 안 되면 안 되는 대로 열심히. 저도 오늘 사실은 뒤치락 하다가 평상시보다 좀 늦게 10시 원래는 8시 정도면 출근을 하거든요. 10시 좀 넘어 가지고 이렇게 나왔는데, 또 일 시작하니까 또 금방 이렇게 또 몸이 풀립니다, 여러분. 이 사람이라는 이 존재가 이게 좀 간사한 면이 있기 때문에 정말 몇 년 만에 4일 이렇게 쉬다 보니까 또 4일이나 시간이 그냥 어떻게. 자, 여기는 태백 저기 세연중학교 입구에 있는 그 카페 세너라는 곳인데, 이쪽으로 가면은 여기가 롯데리아가 요 있네. 롯데리아. 여기 가면은 영주 삼척, 여기 가면은 서울, 제천, 원주, 이렇게 되겠습니다, 여러분. 종합카센터, 조선카. 여기에 얼마 전에 제가 한번 소개드렸던 카페 세너, 사실은 그 마산에 있는 그 적토마 유튜버 유치인 적토마 아우님이 태백에 볼리비스트에 이렇게 왔어요. 자, 건너편에 보면은 한백산 쪽에 눈이 하얗게 이렇게 덮여 있는데, 멀리 마산에서 태백까지 왔다는데 모른 척 할 수도 없는 것이고. 안녕하세요. 누구십니까? 어이구. 누구세요? 아, 유튜버가 내가 유튜버니까 이걸 악수. 아이고. 아이. 자, 우리 시청자 여러분, 새해 복 많이 받으십시오. 안녕하십니까. 설세고 하느라고 아가 좀 팍상 늙었습니다, 여러분. 저기 오늘 적토마 아우님이 뭐 이런저런 사연으로 태백을 방문하셨는데, 여기가 카페 세너입니다, 여러분. 이리 오세요, 잠깐. 새해 인사를 드립시다. 자, 시청자 여러분, 새해 복 많이 받으시고. 새해 복 많이 받으십시오. 이한 씨가 마산의 적토마 징. 적토마 징입니다. 요즘 좀 뜨고 있어요. 아, 덕분에. 좋으시겠어. 아, 저 시골 플랫폼도 요즘 예. 부쩍 뜨고 있어요. 맞아요. 시골 플랫폼도 보면은. 그러니까 무슨 만 조회가 넘어오고 뭐 2만 조회가 나오고 이게. 그러게요.
아주 새해 들어서 아주 좋은 그 친구입니다. 매듭도 좀 있죠. 아이고. 근데 사실 두 분들이 발품을 아끼지 않은 결과예요. 아니 그래도 뭐 그런 것도 있겠지만 그래도 우리 그 도깨비님께서 이렇게 그 우리 그 문고까지 인도해 주셔가지고 이렇게 좋은 결과가 나온 것 같아서 더 좋은 것 같습니다. 근데 사실 구독자님들 덕분이에요. 충성. 자, 우리 구독자님들 새해 건승하시고, 사실은 제가 그 일하다가 카페 세너 사장님이 저 요전에 오셨을 때 참 잘해 주셨어요. 고구마도 구워 주시고 이래가지고, 이 적토마 아우님이 또 커피 한 잔 먹으면서 서로 좀 대화 좀 나누자 이래가지고, 오케이 바리 이래가지고 모이게 됐습니다, 여러분. 부디 새해 하시는 일 잘 되시고, 사업도 번창하시고, 안 좋은 일은 작년으로 끝. 올해는 좋은 일들이 우르르 이렇게 몰려오기를 바라겠습니다, 여러분. 감사합니다. 자, 우리 둘이 인사드렸어요. 자, 여기는 요전에 한번 소개를 드렸지만은 그 비운의 가수로 유재하. 자, 이분이 어린 시절을 태백에서 보내셨답니다, 여러분. 저 자세한 내용은 잘 모르겠는데, 어린 시절에 아마 부모님께서 탄광 생활을 하셨지 않았나 싶은데, 사장님 맞습니까? 일리 있어요? 맞아요. 탄광 생활 하셨어요? 네. 우리 이쁜 사장님 얼굴 또 한번 찍었대요? 아, 요전에 이쁨 소문 적시 확인 들어가면 이랬더니 10,000명이나 봐버렸잖아 또. 실망하시고 아이 실망 옆모습. 뭐 에이 사실은 그거 괜히 하는 말 아닙니까? 뭐 저 이쁘면 어쩔 건데 이쁘면 에이, 참. 그래 또 그래 가지고 또 제목을 잡는 거예요. 요즘 설 지난 다음이라서 조금 한 거 아시죠? 네, 오늘 처음 열었어요. 오늘 처음이었어요. 산을 쉬고. 아, 그 저기 요전에도 그 저 취재하는데 도움 주셔서 감사합니다, 네. 사장님. 예. 그 혹시 저기 잠깐만 끄고 저기 사장님 죄송한데 한 말씀 좀 여쭤봐도 네. 결혼하셨어요? 아니요, 안 했어요. 진짜요? 네. 공개적인데도? 네. 여러분 미모의 알험다운 우리 여사장님이 결혼 안 했답니다. 응? 건강하고 저 생활력 강한 멋있는 남자 한번 잘 이렇게 한번 사장님한테 한번 사장님하고 얘기도 좀 나누고 뭐 이러시란 얘기입니다, 여러분. 자, 아시겠죠? 자, 저는 저 정말 순수한 우리 지역의 커피집, 뭐 소위 말하자면 뒷광고 같은 거는 땡전 하나 없어요, 실제로. 우리 적토마 유친께서 멀리에서 이렇게 오셔가지고 이 커피도 한 잔 나누고 하는데 이 장소가 사실 좋아요, 넓고. 그리고 또 주변에 또 그 큰 도로로 이렇게 진입하기도 좋고. 사장님 제 말이 맞죠? 네. 음. 주차 공간도 좋고요. 그러니까 큰 도로로 바로 나갈 수 있잖아. 예쁜 사장님 저 한번 사진만 찍게 해주세요. 아이고. 자연스럽게. 아 그래. 있나요? 주방이 좀 지저분한 거 아이 괜찮아. 커피만 맛있으면 돼요. 됐어요? 한 번만 더. 오케이. 자, 여러분 저는 자연스러운 영상을 추구하기 때문에 굳이 뭐 연출하고 이러고 싶진 않지만은 또 카페 세너 세연정 입구에 카페 세너 그 여사장님이 미모하다 이러면은 한번 제대로 한번 해봐야죠. 미모. 거기다가 결혼도 안 했대요. 아니 결혼을 했는데 현재 혼자신지 뭐 그거는 모르겠는데 어쨌든 혼자시랍니다, 여러분. 한 번도 안 했어요. 한 번도 안 했어요? 남자들이 정신이 있나 없나 저렇게 미인을 갖다가 야, 한 번도 못 갔어요. 아이고 우리 사장님이 성격이 별나나? 왜 그렇지? 성격이 조금 그죠? 좋진 않아요. 까칠? 네. 까칠. 그 까칠한 사람들이 근데 원래 또 그래서 우리 여친도 까칠한데 그 하기 나름이야. 살살살 달래면 된다니까 그냥. 여자친구분이 엄청 목소리도 좋으시고 예쁘실 것 같아요. 아 어제도 투닥투닥 했어. 근데 여자는 좀 까칠한 게 좋은 것 같아요. 아 그렇죠.
내가 은근히 손 잡잖아요. 한 번도 부드럽게 잡게 하는 적이 없어. 꼭 튕게. 아유 그냥 보고 있는지 모르겠네. 요리도 잘하시고 음식 솜씨도 좋으시고. 아 음식은 잘해요. 그러니까 부러워요. 아유. 맨날 맛있는 거 드시고. 그랬더니 요새 내가 제목을 카페 사장님 이쁨 소문 적시 확인 더감 이랬거든요. 저 열받으심 이랬더니 내가 왜 열받는데? 이러던데. 그 사장님 우리 고맙고요. 제가 새해 건강하시고 저기 저 때문에 손님이 한 팀이라 더 들어와서 하는 마음에서 그러는 거예요. 진짜로. 예. 아니 조회수가 엄청 높더라고요. 만조회밖에 안 나왔어요. 만조회. 근데 이게 그 우리 지역에 오시는 분들이 커피 한 잔 마실 만한 데가 없을까? 요거 뒤지면 태백 치면 나오거든. 아, 카페 세너. 네, 그러니까 만약에 이게 지금 당장만 좋은 게 아니고 맞아요. 예를 들어서 여름에 누가 놀러 왔는데 태백에 커피 마실 만한 데 있나? 카페 세너. 딱 나오는 거예요. 더군다나 이렇게 이쁘신데. 사장님 리필 조금만. 네, 해드릴게요. 더치로 해드릴게요. 맛있죠, 더치? 예, 맛있네. 적도마님 혹시 쓸데없는 소리 하면 안 돼. 네. 오케이. 한 번 더. 오케이. 잘 받는다. 그지? 이렇게 싹 돌아 옆모습이 이쁘시네. 근데 우리 여친이 내부터 밥도 안 주네 이러는 거 아니야? 이쁘네 뭐네 이러면 말이지. 근데 남자들이 커피만 먹으러 오는 게 아니에요. 이왕이면 다홍치마라고 사장님이 이쁘면 그 이쁨에 이끌려서 오는 거란 말이지. 어느 정도? 또 솔직합시다 우리. 일주일씩 사장님 공연도 어떤 때 한다 그러던데 라이브? 공연도 해요. 여기서? 예, 여기서. 그 사장님이 노래 하시는 거예요? 반주도 하시는 거예요? 반주도 하고 기타도 치고 노래도 하고. 오이고야 그러시구나. 우리 사장님이 옛날에 이쪽 계통에 좀 그거 하셨는 모이다. 자 여러분 태백에 오셔가지고 커피 생각나시면은 저 태백 세연중 요 옆에 사장님 주유소 이름이 뭐죠 이게? 태강주유소. 태광주유소 저 세연중 치시면 바로 요 입구로 딱 오게 돼 있어요. 저 양쪽에 뭐 1시간 돼봐야 500원인가 1000원인가 주차 요금 그거 이렇게 하면 되니까 태백에 오셔가지고 조용하게 이렇게 커피를 한 잔 즐기고 싶다. 그러면은 카페 세너로 오시기 바랍니다. 전망도 좋고 오늘 바람이 많이 부네. 넓기도 되게 넓네. 자, 여기는 카페 세너입니다. 여러분 기억해 주시기 바랍니다. 태백에 오셔서 커피 먹을 만한 곳 카페 세너 세연중 입구. 우리 시청자님들 새해 복 많이 받으십시오. 감사합니다.